สบายดีพี่น้อง สบายดีสุขุสุคน สมองสบอนพี่น้องเอ้ย สบายดียามเช้า ป๊าดพี่น้องเอ้ย เมื่อคืน เกิดเหตุเมื่อคืนนี่ ซานลุงเพิ่นหักพี่น้อง ซานหักเมื่อคืนเสียงกลางโลด มาเบิ่ง น้องนิดมาเบิ่งบ่ว่าซานหัก แต่คนน่ะเจ็บอยู่ แต่ว่าบ่ได้เจ็บแฮง ธรรมดา ดีแต่ไม้บ่เสียบพี่น้องเอ้ย โอ้ ยังดีแต่ไม้บ่เสียบ ว่าซั่นน่ะ โอ้ย จักสิว่าจังไง ได้เลย ไหกะแตก ว่าซั่นละพอแฮงพี่น้องเอ้ย คันแม่นไม้เสียบนะ ถ้าแม่นส้นมันเสียบดอก โอ้ย บ่อยากคิดสภาพเลย อันนี้มันหักคือเว้าหั่นแหละ สิ่งบุญ อันใดกะ บุญแฮง บุญแฮงกะเจ็บแต่กะบ่เป็นหยัง ตกลงน้ำซานนะ สองคนตกแต่เมื่อคืนนี่พี่น้อง กระถังกะแตก โอ่ง ไหกะสองหน่วยลงมา แตกหน่วยหนึ่ง หน่วยหนึ่งยังตั้งคงหมกอยู่ มันลงทางอันนี้ มันเลยบ่แตกตัวนั้น เออ ว่าตัวนี้นี่ อันนี้สิทับมัน มันจักแตก เฮายังว่ายังดี แต่อันแบบว่าส้นไม้น่ะบ่จุบใส่คนเนาะ เจ้าว่าผ้าบ่แม่ มันบุญแฮงอยู่ ยังว่าส้นไม้ยังบ่แทงบ่ถังคนน่ะ ชัดละ โอ้ย แฮงสิเจ็บ เอาจับเด้อ จับเด้อสายน้ำนี่ เปิดเอา เปิดเลย เอาเปิดไปหั่นเนี่ย บาดสิเจ็บบ่ได้ยาก ลงเบิดแผง จับมันสิไหลน่ะ ลงเบิดแผงเลย มันสินักน้ำมาแหละป้าเอ้ย เออ มันสินักน้ำมาแล้ว เขาบอกจะหนุนมันก็จะหนุนเด้อ เนาะ เบิ่งได้หั่นน่ะ ตัวนี้มาพี่ มาพี่ แม่น พอหาว่ามันดอกอันนั้นตะปูยังอยู่เลย บ่ มันบ่ได้ดอกบ่ได้ดอก มันหลอนอันนั้น มันเหลืองตะปูมันหลุด แม่น หากให้ดอกมันก็ยังบ่ได้ดอกบ่ได้ เบิ่งในไม้น่ะมันยังแข็ง แทนที่น้ำมันอยู่ที่ได้เสาตุ่น แทนที่มันสิลงทางนี้ เขาไปลงทางนั้น คนก็ไหลลงเลย แม่น แม่น นัก นักพี่ลงพุ้น เออ และพอหาว่า โอ้ย พอหาว่าอยู่สี่คน บ่ลง บ่ลงสองคน ข้อยลงเงิดว่าซั่น อยู่สี่คน บ่ลง บ่ลงสองคน ข้อยว่า บ่ เพิ่นอันน่ะไว้แล้วว่า เพิ่นแบ่งออกแล้วสองน่ะ มันบ่ทันขาดเจ็บ ข้อยว่า มันบ่ทันขาดเจ็บสองคนน่ะ เพิ่นแบ่งออกแล้วก็ลงว่ะ นั่งนำกันสี่คน บ่เข้าวิดสอง สองคนบ่วิด กะซั่นน่ะ บ่าวเด่นเนี่ยกะก้องกัดออมหยอบแล้วว่าซั่น บาดสิเจ็บ มันบ่ได้ยาก นักน้ำข้างนี้ พอไปหลุดข้างนั้น หลุดข้างบ่มีน้ำ เสียงคลุอับ เสียงคลุอับเมื่อคืนนี่ ถังนั่นดังคลุอับนะฮะ เออ ถังมันแตกกวาบเลย โอ่ง โอ่งน้ำ ยังดีแต่เอาแนวกินเข้าเนาะ ยังดีแต่เอาแนวกินเข้าวิด ลงเบิดแผง ซานหัก พี่น้องเอ้ย เกิดอุบัติเหตุซานหักเมื่อคืนนี่ เพื่อนอ้ายนี่แหละ เจ็บสองคน ลงสองเด้ แม่ใหญ่กับอันบ่าวหา ลงสองคน เจ็บสอง นอนย่าง ว่าสิเจ็บน่ะบ่ได้ยากนะพี่น้องเอ้ย บ่หกกันได้ มันหยังกะหุบเข้า บัดขู่ผัก บัดขู่ผักกับขู่หมากนาวน่ะผัดบ่แตก มันสิไหลตะเลิดลงส่ง เขาขึ้นย่างกันอยู่ลุงว่ะ บ่อนหอย พวกสาวหอยกระโตกก็ยังหลับซาบ ยังหลับซาบอยู่ ลักเสาก็เลย บาดสิเจ็บเนาะเอ้ย พากันนั่งหยัง นั่งเลือกปลาซิวบ่ พากันนั่งเฮ็ดกินนี่แหละ เลือกปลาซิว คั่วเป็ดยังแล้ว กำลังสิเข้า หากะเข้าไปแล้วสอง นั่งนำกันสี่คน มันก็น้ำแน่เนาะ มันก็สินักน้ำแน่นะ แล้วก็คนแน่ หากแต่ว่าคนสี่คนดิบเข้าทันสอง เข้าวิทย์สอง ยังสอง ลงกับซาน เจ็บเติบ นอนย่างอยู่พี่น้อง ไปซักยาแต่เมื่อคืน บาดสิเจ็บบ่ยาก ก็นั่งเลือกกุ้งเลือกปลาซิว แล้วก็คั่วเป็ดแน่ ให้แต่เอาแนวกินเข้าวิทย์พอดีลงเลย ลงแบบเฮาบ่ได้ตั้งท่าเลย เฮาบ่ได้ตั้งท่าลง มันเจ็บแน่หั้นแหละเนาะ เจ็บเติบได้แม่ใหญ่ มันแบบว่าเฮา ถ้าถามว่าลงแบบเฮาฮู้จักว่า เออ มันสิหัก มันเอดเอดลงน่ะ มันแม่นน่ะ เฮาตั้งโตได้ อันนี้มันเคลิ้มลงเลย เลยตั้งโตนำบ่ทัน เริ่มลงตั้งโตแบบบ่ทันเลย ห้วย มันก็เจ็บแน่นะ ไหก็แตกไปหน่วยหนึ่ง กระถังก็แตกไปหน่วยหนึ่ง น้ำน่ะมีถังหนึ่ง ไหสองไหน้ำน่ะ ไหกระถังอีก ห้วย มันก็หนักหลายอย่างมันนี่ นี่มันหนักเลย มันก็หนักหลายอย่าง มันหนักขู่ผักแป้นนำ ขู่หมากนาวนำ ยังดีไม้บ่เสียบหยังวะเนาะ ไม้ทับขาแล้วเลย ไม้แป้นน่ะบ่ทับขาเรา เจ้าบ่แล่นมาเอาน่ะ ไผว่าแล่นน่ะ ข้อยว่าเจ้า ข้อยเลี้ยวมาน่ะ เอานี่แหละ แล่นออกมาแต่ห้องน้ำ เออ มาบ่มีไผติ้งเลย เพราะว่า มามีแต่พอหาแหละ เราลุก เราบดมันยังบ่ทับเรา เราลุกบ่ได้แบบนี้ไง มันทับทั้งลุ่มทั้งเทิง ไงแล้วสิเจ็บแน่ฮะ บาดสิเจ็บ คือเพิ่นเว้าหั่นแหละ อุบัติเหตุเกิดได้ทุกเมื่อเพิ่นว่า แม่น แม่นความเพิ่น นั่งเฮ็ดกินอยู่กับบาดมันสิลง บ่ได้ยาก เริ่มเคิ่มค่ำโลด ได้ยินเสียงกรามโลด มันไปลงตอนเฮ็ดกินนะ กินลงแอบแงบ มันบ่ได้กินแล้ว หาว่า หือ หาว่า ตอนเลือกกุ้ง กุ้งสะกระจายเบิดแล้ว ว่าบ่จักเที่ยวเก็บแล้ว บาดสิเจ็บ บ่ได้ยาก